သာသနာတော်နှစ်2553ခုနှစ်ကောဇာတက္ကရာ1382ခုနှစ်ဝါကောင်းလာဆန်းနှစ်ရက်နေ့ရန်ကုန်တိုင်းမဟာမြို့နယ်မင်္ဂလာဇေဓမ္မယုံကြီးအတွင်းဝယ်ဆင်းကျင်းပပြုလုပ်အပ်သည့်ဓမ္မသဘင်အခမ်းအနားဝယ်မင်္ဂလာတောင်ညွတ်မြို့နယ်မင်္ဂလာစေနှစ်ဖက်မိဘများနဲ့သုတေသောရာယေရှု၏ဒေါသခင်ကိုကျော်သိန်းစေဆိုင်မိသားစုတို့၏အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သောပဋ္ဌာန်းမြတ်ဒေသနာတရားတော်ရှေဘုန်းတော်ခင်ရှင်တော်မြတ်ဘုရား၏မဟာကရုဏာကောအာယုပြုကတိကျခွတ်စွာသောဝန္ဒနာပဏာမအာတိတဂါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်ယနေ့ကြသောသဘင်ခန္ဓာကိုစတင်ကြရအောင်ယောကပကောတိဟိပိအပမေယံကာလံကရုဏောတိတုကရာမိခေရံဂတောလောကဟိတယနာထောနမောမဟာကရုဏိကတတတယောနာထောဝိနိယများစွာတတဝါဤခြံသာစီပါလိုလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဗျာသည်ကမ္ဘာတော်တိပိဂရေကဘာအေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘမေယံဤအတွက်တိုင်းဒါဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလလေးအသင်ချေသိမ့်နေကွာရှိကြသောကာလပတ်လုံးလောကဣဒယသတ္တလောကဤအကျိုးစီးပွားအလုံးကအတိဒုက္ခရဏိဥ္စာသက်ခြင်းလက်အင်္ဂါမိတ္တကြီးမာသမိတာနှင့်တထာဇနီစွန်ရင်းကြီးဟုကျက်တိထဝဲငါးသွဲအစုအလုံးခဲရင်တော်မူတော်ကိုကရွန်တော်ဘုရားဖြစ်ရန်ဤတန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်၍ခေရံလက်ချေမျက်လုံးအသက်ဆုံးလည်းနှလုံးစေဝံကိုရောဤပင်မင်းရင်တို့ကတော်ဝဒနံချင်းဖန်များစွာရောက်တော်မူခဲ့ရရှာလေသည်မဟာကရုဏိကတံတတဝါများယင်ဝဲသားကဲ့သို့သနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောဒါသနာထသဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလိုလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်မြာအာနမောယုတိပြောင်းပြောင်းမံကိုလျော်၍ကရောယုကျိုးရှိခိုးခြင်းသည်အတုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းသည်ပဋ္ဌာန်းမြတ်ဒေသနာအပိုင်းရှိပစ္ဆာသာတပစ္စယောပစ္ဆာသာတပစ္ဆာဆိုတာနောက်မှဇာတဖြစ်ပြီးတဲ့အခါမှာပစ္စယောကျေစုပြုတယ်နောက်မှဖြစ်ပြီးတော့ကျေစုပြုတဲ့တရားဆိုအကျိုးတရားကအရင်ပေါ်နေတယ်အကြောင်းတရားကနောက်မှဖြစ်လာပြီးတော့အကျိုးတရားကိုအထောက်ကူပြုတယ်ကြောင်အကျိုးလို့ပြောရပေမဲ့လို့သူကြောင်ဖြစ်တဲ့အကျိုးတော့မဟုတ်ဘူးအဲ့တော့ပဋ္ဌာန်းတရားမှာအကြောင်းနဲ့အကျိုးလို့ဆိုတဲ့စကားတဲ့ပူကျဲပြန့်နေလို့ဒီလိုပါညမစကားအကြောင်းနဲ့အကျိုးဆိုလို့ရှိရင်အကြောင်းတရားသည်အကျိုးတရားကိုဖြစ်စေတတ်တာအကြောင်းတရားသည်အကျိုးတရားကိုဖြစ်စေတတ်တယ်အကျိုးတရားသည်အကြောင်းတရားကြောင့်ဖြစ်ပေါ်လာတယ်ဒီလိုရှိတယ်အခုဒီနေရာမှာအကြောင်းအကျိုးလို့ခေါ်ရတော့လည်းပဲ
ตะคุเนี่ยตะคุอัญญาณสัตว์หมู่เจตสุปิฏณีหมู่อท้องกุปิฏณีหมู่ฤดูเปียวอะไรเลยตะวามาป่าวเองเป็นเนี่ยอโจติยะก็อัญญ์ผิดไปเจ้าก็น้อมมาผิดได้สมมันผิดไหนมาล่ะลูกสิ้นซ้ําไม่กองสิ้นซ้ําไม่เลยบาเปิ้ลเลยรู้สึก อมีภีเนี่ยตาตมิก็อิญมวยနေတာလို့ဖြစ်အဲ့ဒီဒိဗ္ဗမျိုးကိုပြောတာမဟုတ်အပြန်အနံဆက်သွယ်ပြီးတော့နေတာထောက်ကူပြုတ်တယ်ဂျေစုပြုတယ်ဆိုတာဂျိုတင်ပြီးတော့ဖြစ်တာပဲဖြစ်စေနောက်မှာဖြစ်တာပဲဖြစ်စေအတူတူဘောဖြစ်တာပဲဖြစ်စေအထောက်ကူပြုတ်နေတာဒါကြောင့်မို့လို့ ก็สะรีเลชั่นส์รีเลชั่นส์เนี่ยเตะสะต้วยနေတယ်အဲ့ဒီပြောတာဒါဘုရားတရားတော်မှာချင်းချင်းဆက်သွဲနေတယ်လို့ဆိုတာအဲ့ဒီဆက်သွဲနေတဲ့နေရာမှာတစ်ခုကတစ်ခုအထောက်ကူပြုတ်နေတဲ့ဂျေစုပြုတ်နေတယ်ဘယ်ကုန်ပေနေဂျေစုပြုတ်နေတယ်ဆိုတာတွေကိုရှင်းပြတာထုံးလုပ်တဲ့အကြောင်းတစ်မျိုးတည်းကိုရှင်းပြတာမဟုတ်ဘူး အကြောင်းကိုပစ္စသာတပစ္စယောဆိုတာပစ္စသာတဆိုတာနောက်မှာပေါ်လာတဲ့တရားကအရင်ဖြစ်နေတဲ့တရားကိုခြေစုပ်ပြုတယ်အထောက်ကူပြုတယ်ဒီပစ္စသာတပစ္စည်းကြတော့အထက်ကားတွေကရှင်းပြတယ်ဥပ္ပထံပကပစ္စည်းအထောက်ကူပြုတဲ့ပစ္စည်းလို့သူပြောတာဖြစ်စေတတ်တဲ့အကြောင်းတရားထုတ်လုပ်တဲ့အကြောင်းတရားမဟုတ်ဘူးအထောက်ကူပြုတဲ့အကြောင်းတရား ပြန်လာဆက်သွယ်နေတဲ့သဘောကိုပြောတာအေးပြန်လာဆက်သွယ်နေတဲ့သဘာဝတရားတွေဟာ24ပစ္စည်းမှာအလုံးသိကြတယ်နဲ့တဟဇာတဗျိုင်းတူဖြစ်တယ်အကြောင်းတရားနဲ့အကျိုးဟာဗျိုင်းတူဖြစ်တယ်သို့မဟုတ်စာလို့ပြောမယ်ဆိုရင်ပစ္စယနဲ့ပစ္စယုပ္ပန္န ပစ္စယနဲ့ပစ္စယုပ္ပန္နဒီနှစ်ခုသည်ဗျာဒူဖြစ်လာတယ်သာသနာပုရိသတာဆိုတာပစ္စယုပ္ပန္နတဲ့ပစ္စယကကြိုတင်ဖြစ်နေတယ်တဲ့ပစ္စသာကြတော့ပစ္စယုပ္ပန္နတဲ့ပစ္စယကနောက်မှာဖြစ်လာတယ်ဒီလေးပဲမျိုး ဒီသုံးခုအားလုံးလို့သာသနာကြတော့ဘွန်တူကဲတာအတူတူဘဝဖြစ်လာတာဒီသဘာဝတရားနှစ်ခုသည်အတူတူဘဝဖြစ်လာကြတယ်ပုရိသတာကြတော့ဘွန်အာလိယကျွတ်တင်ပြီးတော့ဖြစ်နေတာအကြောင်းတရားပစ္စသာတာကြတော့ဘွန်လိတ်တာနောက်မှာဖြစ်လာတာ အဲ့တော့ကျွတ်တင်ဖြစ်နေတဲ့တရားပဲဖြစ်ဖြစ်နောက်မှာဖြစ်လာတဲ့တရားကပဲဖြစ်ဖြစ်ဗျာဒူဖြစ်လာတဲ့တရားကပဲဖြစ်ဖြစ်အထောက်ကူပြုကြတယ်တဲ့ခြေစုပ်ပြုကြတယ်ဆိုလို့အဲ့တော့လောကကြီးရဲ့သဘာဝအကြောင်းတရားအကျိုးတရားတွေသုံးပုံသဘာဝတရားတွေဟာတစ်ခုနဲ့တစ်ခုဝေလင်ရှုပ်နေအောင်ဆက်သွယ်ပြီးတော့ ဝိလင်းရှုပ်နဝဆိုတော့တခုနဲ့တခုဆက်သွယ်ပြီးတော့ရှုပ်လင်းနေတဲ့အကျိုးတရားအကြောင်းတရားတော့မဟုတ်သဘာဝတရားတွေတခုနဲ့တခုဆက်ဆက်မီတီးပြီးတော့ဖြစ်နေကြတယ်အေးခုပြောရတဲ့သဟာဇာတလို့ပုရိဇာတလို့ပိဿာဇာတလို့ ပစ္စယနဲ့ပစ္စယုပ္ပန္နနှစ်ခုဖြစ်ပေါ်လာတဲ့အချိန်တိုင်းနဲ့ကတ္တပိပြောရတဲ့ဟောဒီပစ္စည်းသုံးမျိုးဟာအဋ္ဌိဆိုတဲ့အမျိုးအစားထဲမှာပါတယ်။ဉာဏ်လူဖြစ်တာတော့အထူးပြောစရာမလိုဘူး။ပစ္စယနဲ့ပစ္စယုပ္ပန္နဉာဏ်လူဖြစ်နေရင်ရှိနေတော့မဲ့အကျိုးပေးတယ်။ရှိနေတော့မဲ့အထောက်ကူပြုနိုင်တယ်။မရှိတော့ရင်အထောက်ကူမပြုတော့ဘူး။ဒါအဋ္ဌိပစ္စည်းရဲ့သဘော။ရှိခိုက်
เจตุปิゅเลยกุริสาระอาจารย์เนี่ยก็จุติญปิ๊ดแล้วผิดเนี่ยเลยจุติญาก็นอกมาผิดเลยดังนั้นเลยด้วยเลยป่ะปิสยะเนี่ยปิสยุปันนะปิสยะก็จุติญผิดเนี่ยปิ๊ดแล้วปิสยุปันนะก็นอกมาผิดผิดแล้วเนาะเลยเว้ยไม่ศีรอกูปิสยะก็ไม่ศีรอกูส่วนเจตุปิ๊ดกูศีลนี่แหละไข่มานะเจตุปิ๊ด นักอุศลุงเทียนชาสินีเดคายมาเจตุปิโรอัตถิเลยฮอริปิสสะสะดาเลยดูดูเวปิสยุปันนาสุเรติยากะจุติญผิดปิสยุปันนาสุเรติยากะอะยิญผิดปิโรปิสยะสุเรติยากะนอกมาผิดนอกมาผิดปิเทียนชาสินีคายมาเวตัวเลยเจตุปิโรไม่ใช่หรอกเจตุปิโรดาวุอัตถิอนุสาเลยมาป่าติตองโยโนอัตถิอนุสา เอ้ปิสสะสะตะปิสสยปิสสะสาตะปิสสุปันนะเตยะเดปิสสยะเตยะก็นอกมาผิดละเลยนอกมาผิดละนี้ก็เจตุปิฤติเทกราเสียจีก็น้าเลยอ๋อรู้สึกอุปมาตะคือรอไปถ่าล่ะสิ นอกมาผิดละเตยะก็จุติญผิดเนี่ยเตยะก็ทอดผู้ปิゅเลยโซราบาเนี่ยเปิ้ลไม่ยังไม่เลยเลยซอกิสสะโปฏกะตริรานะอาหาราตาสีตนาวิยะซอดิสกะลงนี้เนี่ยชินปะทากิสสะโปฏกะซอลินดะเงเลย เออเดี๋ยวช่วยจารย์มีเงาเงามีบูจะมามีบูไหมลินดาอยากขอสักการะช่วยเพียงไม่สุดเลยท่าเนาะลินดาสุดเลยเงี้ยเดี๋ยวอากองบุตรเดียวซาลีสิเดเงี้ยเดี๋ยวโยโซจีดันเนี่ยเงี้ยจีเดคุยดีกองบุตรบารุเดี๋ยวปุ่นนี่เนี่ยกองยูอเมริกามันนี่เดียว สาลีชี้ใจเลยก็มีอยู่ตาสางเงี้ยจะมีอยู่ตัวกูเรียนตาสางเราไม่เข้าดีนี่เลยก็มีอยู่ด้วยลินดาสางลินดาโอ้จะช่วยยังไงทุเรศอยู่ขอดเลยแล้วที่ได้อะไรว่าอะไรมาดีกันนี้ขึ้นมาลินดามีมุกโอ้จะรอแค่ตอน พ่อยี่รู้เงี้ยรู้มาเล็บมันเป็นมอมมาเล่นอะไรดีงั้นน้าเนี่ยเราไม่ชอบขนาดด้วยอ่ะสกายมาเลยเว้ยพ่อยี่รู้เจ้าอันนี้น้ามาอยากขอหลงหน่อยยี่ดูขอเลยชีห้องพยายามเปลี่ยนปงตระหง่าหลงหน่อยยี่หมดหลงหน่อยยี่ดูขอพยายามเผยรอดเส้นมันไงแต่จะน่ากี่รี เอ็งว่าขึ้นกับเตถาเรพยาอันนั้นดูดิอะมาจีเป็นที่มหาดีอะตุระเลทมาเตถาเรอะไรพยาที่หูเสรีเย่ปมบันตันดังย่อมาสโลเชนอ่ะสกายง่ะก้าวมือลงพยาจีเตระมิวลูกเอาเชียงลงลงสภาพบุตรดังอะไรปมบันเลี้ยงดังได้ อันนี้บอกมาเลี้ยงได้ฮามีอะไรก็ได้เลี้ยงได้เลี้ยงได้บอกมาสัตว์ดาวลีก็ได้ที่เส้นเดินนี่เดินทางอันนี้พยายามเนี่ยในบางอย่างส่วนพยายามงูดูบอกว่าเนี่ยที่สิ่งนี้เรื่องใช่ไหมพออีกเรื่องจะมากันในหลังจีนเรื่องสิ่งอันนี้พยายามงูดูบอกมาเลี้ยงได้ยี่เรื่องนานนี่กันด้วยออกไล่สิเลี้ยงได้ ลงเอเร่หนึ่งอาสุทธาท้องตรงนี้นั่นเสียที่ป่าวันเจมาเล่นอะไรมีอะไรสิท้องกูอยากเช่าเสียป่าวันเจมาเอริพยังกูดูจีเย่เบี้ยมาชงบุตรเนี่ยกุยมีเจียยี่สิบ
Eri kunyan jeji de man lavido. Quitting only pitanishi. Pitavi solution. Eri linda de, piango de bohani, piang wechavi. Quitting on usani jana, majakana tuya. Unique maro. Linda de ha piangano shiba, papino piangwan edison. A matami lad. Bamabima Chimian Shi was a real Siman Gincha Biro Sajure. A Sajure Tema Buddha Siri Tendana Emadam Piene Buddha Siri. Every Buddha Siri don't have it Chimian Wang. Era with Jutiga Sami Reka Juti. Every chutti who quigasaro, you need a little bit of a woman. Eddie Linda said, I could take it again, I'm a bit of a case. Case, sir, Linda. Tabillo, Linda will case out of corals, a thought chite, a thought member momo Saturday. No, Tadalus are a nemium hope, a thousand nemium. ตะตะออกมาปุษันติดาที่สารามญาณเนาะแม่มาเลยเว้ยอตาสาแห่ชื่อเลยตะตะลุสารายแห่ชื่อยุบๆเนี่ยญาติพี่อตาสาแห่เนี่ยเนี่ยปู่ญาณตลอดโคโรบารู้จังว่าสบารู้ปารู้สันตุเปรู้ที่รู้สาได้ชื่อจังตะตะลุสารายแห่เลยชื่อดามันเตตุเกษันติติเกษา อตาก็แม่ๆมอมๆซัดๆดันโลเกษาสุดะสกะลงเนี่ยขอจ้ะโหอินเดียเนี่ยนะราชจุญญุปาวันจินตองมาลงเนี่ยมาเกษกุฏะเกษกุฏะสอชื่อไอ้นี่เกษกุฏะเนี่ยตองทุบปอมมาละระฤนาณีโลเกษกุฏะโลขอล่ะเกเรตะเนี่ยภิญเนาะ ละดะเยลินดะง่ะเยนุ้ดตีเนี่ยปงตระณดูโลกฤษกุฏะโลเลยขอเลยโตมุกินลินดะฤณีไทยาตองทั่วจี้ขึ้นโลกฤษกุฏะโลขอโพราสาเมเนี่ยมากฤษกุฏะกฤษกุฏะสอนําเมจีเอไอ้ลินดะสรแห่เนี่ยปัตตะดีแล้วที่มาอุปมาไปท่านปิสสาสาตะปิสีโหน้าเลยบ่ กิสสปอดกะตรีราณะละงะเกลีတို့ရဲ့ခန္ဓာကိုယ်အားအာဟာရတာစေတနာအာဟာရ၌မျောလင်းချက်မျောလင်းတောင်းတနေတဲ့တဏှာနဲ့ရှင်နဲ့စေတနာတရားလိုပဲထေရဆရာကြီးကဒီစကားလေးကိုထည့်တုံးတာပစ္စသန္တပစ္စည်းကိုနားလဲ สาหลุเรอาตาสันดะเนရှင်เดสีรณาเตยาติเลนดะเงเกลีรุเยขันธะโกโกทอกปุจุตโลบาเวปิสสะสาธะสอเอ้อบะลูน้าเลียนบะลูซอเดระเงเกลีริมวยพวาละมวยพวาละรอเดระเงเกลีริเย ขันธ์โกสัตว์ตัวชื่อขันธ์โกก็อิญผิดสาจิเนี่ยอาตาสันดะก็นอกผิดนะครับสาจิเนี่ยอาตาสันดะก็อิญผิดเนี่ยละเนกลีฤทธิ์เนี่ยขันธ์โกก็อท้องกูอยู่เลยอ๋อดีอธิบดีนี่ก็เปล่าท่าน Every man ever, and they were new, new, Georgia.
ดีใจกันเนี่ยภาษาดีเราจะช่วยกันรู้เพื่อนสูงรู้สอช่วยจังใจเลยว่ายิ่งถ้าโอ้ดูด่านี่เนี่ยมาพอแต่ขณะนี้สาบีอยู่ช้าช้าดูนี่เด็ดบ่เลยสิถ้าก็สาบีได้หน้าเลยยังมาหรอกอาสาอาราหูสาลูเดอาตาสันดานเนี่ยเช่นเดซีรนาดีน้ามาพิบีอายุพิบีเด็ด แล้วเราเงี้ยลีดีเย่ขันนักกูกูทักกูเปลี่ยนเลยแต่ก็บ้านเนี่ยดูดงสิธรรมะสักการะมาเนี่ยลิ้นเจ็คลีเนี่ยแต่เสียงนี่จะเป็นส่วนหนึ่งเนาะเนี่ยลิ้นเจ็คลีสุดละเนี่ยลิ้นยงเนี่ยลิ้นไหนยามามียาดีละโอ้เนี่ยลิ้นเจ็คลีเนี่ยแต่เสียงนี่อะไรสักแต่ก็ยังลาลาเนี่ยลิ้นเจ็คกันน้องมา เอ้ทีนี้ยามาเด็กเป็นเด็กมีกระดูกเยอะจ้าเราเนาะสิเล่นด่างเงี้ยกลีดีเขานักกูกูอาศัยสารูเดอาตาสันดานเนี่ยเชี่ยนาเดซีรนาก้าเท้ากูพิวเรนเนาะสิเนาะเด็กเป็นกระดูกเพื่อนเนาะสิเล่นด่างเงี้ยกลีดีหาเงี้ยเซงะอาดาวมาส่งเงี้ยอาตาอีเทนนี่เด็กใช่ไหมอาสามาสาชาจายาบูเด็ก มีบ้าเด็กก็จะช่างเงี้ยเดี๋ยวสามคนจุยอยู่ท้องสามชิ้นกูมีบ้าพี่เด็กมาราจีดีเปลี่ยนเวลตัวลูกศิษย์เปลี่ยนลาลูกศิษย์สาจุยนูสาจุยนูสุดเลยมีอะไรจะเคลียร์เนี่ยเล่นอะไรฮะอาจารย์ในป้อมบีมีมีดูโกรธเองชาสานายเนี่ยนี่ท่าที่เอาสาบมา อาตาสันดานในเช่นนี้สิรนาทาวดูพิวเรนเอริสกายะเคลียร์ดีเลยได้เป็นผู้สูงชั้นเอริลูกผู้สูงชั้นฮะมันสุดาโรตริสันนี่จะมุ่งเล่นชีมาติดเลยแต่ถ้าเลี้ยงฮะเงี้ยเซมบอกว่าแต่ถ้าเลี้ยงฮะตอนนี้ดีกว่าสาชาบีโรไม่ช่วยผู้สูงชั้นเขาตลอด เอ้ดีกันนี่คือนราเรียกเจ้าจ้าจ้านั่นเลี้ยหลานได้ปกุว่านราสอนนะอารมณ์เย็นเนี่ยที่เป็นยี่ดีมาได้เลิกอยู่มือเราสอนตัวสาจุยตัวเราไม่จุยหัวเราสอนดูว่าที่บุคเคนแต่ไม่รู้ที่บุคเคนเนี่ยสอนนราจีดีก็สาบะสาตัวเราภาษาการนี้มีชี้อยู่ตัวเราไม่ด้วยอ่ะ พี่นี่จะร้องอะไรชี้ชี้อะไรดูเรียกด้วยจ้ะสาบว่าคนอะไรแบบนี้ยังไงแล้วเราจีดีกันแล้วเราเงี้ยกันเลยดีกว่าตัวพี่สาคนเนี่ยสิเราไม่ยังไงอ่ะยิงเกลอารมณ์เนี่ยเด็กเป็นนี่จ้ะสิเราไอ้ไม่มีอะไรคนอะไรแบบคนสุดจะได้ปอล่ะตัวเดียวเล่นด่างเงี้ยเดียวจะเอาเรื่องอะไรปุ๊บ อะไรเขาบอกกันที่ชาจีลาดาเดมาแบบยิ่งป่าเลยสุดาโรลาดูแรงตัดทิ้งมีมีบุเรตติดทิ้งลาดาเดก้าว่าองซาบีก็ลงไปเที่ยวมีอะไรไม่พูดเลยเจ้าเนี่ยมาจะช่วยสาอาราดีมุตุว่าเต็มทางเลยเจ้าเนี่ยมาสลบจีริป่าลาดาก็เลยเว้ยมาลาดาแบบยิ่งสุดเลยไอจีริป่า อาศัยอุโมงค์วิโรเอริไอจีดีเดตุรวาสาเทตัวเทตัวเราโนดีกับบามาชีตัวเรามาบ่าวดีได้เปลี่ยนด้านตัวจ้ะคู่อัตยาวเดียข้าจ้ะรอตุรุตาบีตุบีดีสานีเดตาบีตุบีดีน่าตัวบีภาษาคลีฮาบีเดลาดากลีดีกับเอริภาษาเทียนีนายมีสาจ้ะเดลูกแต่ลาดาดีสาเชื่อมอะไรลูกจุ๊ดเอร์สุร เอร่ามันรู้สิแล้วได้ก็สามเจ้าผู้สอนมาหัวหน้าแต่เพื่อนก็เลยจีบเสียงสามสาวไปแต่เสียงผู้สอนมันเลยกูรู้เลยเพื่อนตัดว่าแบบจีบสามสาวไปเนี่ยแต่เสียงเนี่ยสาวจุดที่เราไม่เชื่อหัวเยอะที่ไม่เชื่อเพื่อนตัดว่าจีบสาวร้านเนี่ยเก็บอยู่ชุดทำไม่เชื่อตาไม่ตาด่าอาหารที่ที่กัน ตัวอาระมาสาวเนี่ยอาระสุดเนี่ยมา
ดูเรื่องอะไรนี่สิผู้ลูกคนเนี่ยสามสามเนี่ยมหาผู้พิมารีจ้าเราสามสามผู้ภาษาเราปีติเบิกค่ะสิ่งที่มันจินตนาการทั้งคู่พิมพ์แต่จะว่าปีติเบิกค่ะปีติอยู่สามนี่ละพิมามาปีติสามดูด้านนี้เรามาปีติอยู่สามอาศัยไปสุดแต่แกปีติอยู่สามไหนเนาะ แต่ก็สาอาหารเนี่ยเก็บไปแล้วไม่ใช่ไหมเนี่ยเอริเจมาลาลาเรียเลยสาอาหารเนี่ยเก็บไปแล้วแต่เช่นเดียวลาลาจังมาบ้าไม่บ้าดีด้วยจังลาลาเรียอาชาเนี่ยดีเลยมีบ้าดีก็สาวชาดีเลยดีเลยยูดีเลยสุดเลยสกังหักปูไปแล้วยูดีสิเลย สามเมื่อวันละได้แต่จีลามะก็ว่ากูพยายามวิชาสานัยมาสายอะไรอะไรเช่นที่อย่างตัวแต่เช่นนี้นะฮะสารุเรอาดาสันดาอันนี้ท้าวกูพิวทาร์เรสุเรเช่นนี้เจ้ามังกรมามังเอมังกรมามาแล้วก็ยูดีเนจีเลยเว้ยเช่นนั้นจีเต็มสิคนนั้นก็พิวรับเช่นนั้นจีสิ ตาดมีเรื่องสาชาด้วยเลยแล้วเจ้าเนี่ยมาชี้เลยไอ้ที่แล้วเราไปยืนยันมาสาลีเต็งดวงเลยเขาอยากได้ข่าวภาษาคลีฮาร์ปีโนดีเนี่ยนายบีรู้สาจาเลยตาดมีเรื่องตาดมีคนอ่ะอุปมาหาเบี้ยวนะรู้ไหมสิแต่เรื่องนี้สุดละสาอาระปุ่มมันสายอาวุธรู้มันแค่ไหน ผมมาสาวมาดามาเขนแต่ชุดเรื่องนี้มาสาหารักเกิดไม่ได้เจ้าเนี่ยใส่ใจไอ้เรื่องมาสาอะไรเฉยมีวารีก็เปลี่ยนเพื่อไปสาชาเนี่ยเลยไม่อยากได้เลยเฉยมาสาลุเรอาตาสันดาเรียกชีนิมาไอ้เรื่องชีนิเรอาตาสันดาเรียเนี่ยมีอะไรจะคลีนเนี่ยนาราเรียขันนักบูฮา แต่ยัดดารุในยัดดารุที่ดูสีของสีเลยบ่แต่เจ้าจะว่าเปล่าสารุเรอาดาสันดากันนี่มีรู้ท้าวกูบิวบิวรู้แต่เช่นนี้รู้ยัดดินเนี่ยรู้พี่รู้รู้ยัดพี่รู้รู้ยัดแล้วว่ามันสังหารุสุรามีรู้เช่นไหนบ่แต่ที่อุปมาลีเนี่ยปัตเตเดสฮาร์ดคุปิสัสซาดาปิสีเนี่ยปัตเตลามุส ดูเรื่องอะไรเดี๋ยวจะเส้นอะไรจีพี่ลาเรียกเลยเรื่องกูท้าวกูพิวเรศสุดละน้ำมันอะไรหางอะไรเสียกับเช่นนี้เนี่ยเขาท้าวกูพิวละอีกท่านจะบอกว่าพิศาจจะได้พิศีสุดละท้าวกูพิวเรศพิศีดีกู ถ้าเราไปยุ่งในนั้นเนี่ยเว้ยที่ยศวิญญาณพิศาจดาพิศีกุพิศาเนรีดามะลูกบอลพิศาจดาสิดาเสรดีกาดามะภูริจัตตาอิมัตตากายตาพิศาจดาพิศีนาพิศโยพิศาจดาโนมาพิบอลยีนาจาริสิดาเสรดีกาสิเสรดีลูสุเรนันเดียริฮา ผู้ริษัทดันดาเชื่อว่าพิเศษเนี่ยอิมัตตากายดาอิยุบบ่าวอาพิศาจดาพิเศษนาพิศาจดาพิเศษตัดอิพิศพิเศษอุปการะก็ท้าวอสุเจสุจุลีเอชิบาเวโรอีเจ้าเนี่ยนั่นแหละเป็นนันท้าวกุพิมพ์นี่เลยทั้งหมดพิมพ์เลยเอริเดมาจดเต็มพิเศษนี่เด็ด กายลูกคอเรียกอบปองหูเรียกน้ำมาพิลาเรียกสิสิเรติสุเรียกนันเดียเรียกปิสันสัตตติเนี่ยท่องผิวอะไรท่องเป็นปีธรรมะเรียกที่รู้จักเอร้องเพียงนั้นสุดมือผิวเรียก
然后，对这些人比较起来呗，说那些。比啥啥啥，谁家谁的地方，那么些的，谁谁的地方，就天天的，有的，其实比，干呀，说的，有的，其实比的。Mental process， material process 都考的，其实你的苦哪来都行，大不了苦哪来吧。 为啥啥的，谁家谁的地家的妈妈表演，不是啥的，一般的看呀。就真比如偏南的地有看哪只有包尼姑，那么偏的谁谁的地地，南里个超不比嘛？哎，就是了。该就偏偏南的地有包尼姑，包表了的。该呀，就你阿妈到的，material body，physical body，表了。 เออจุดเด่นพี่รู้เชื่อว่าพี่นี่จะมาดีกว่าบริษัทแกรู้ว่าสาเหตุเป็นสิ่งนั้นจริงเลยรู้ว่าสาเหตุที่สิ่งนี้สิ่งส่วนสิ่งใดเลยป่ะปฏิทินสิ่งนี้สิ่งใดแต่มาดูด้านเดียวนี่เนี่ยพี่จะไม่ใช่มาวิเวสิ่งคือเด็กก็จะคู่กันสิ่งใดต้องเส้นเนี่ย อะไรก็จะคู่ตรีสัยมาชินเอร่าก็นั่นเดียร์ดูว่ามันทารกสาวปริตรีสัยตีเนี่ยสิริตีเรียนสาวเอริปริตรีสัยเลี้ยเนี่ยสิริตีพิจารณ์ใช่ไหมมาอยู่ดีป่าละเราสิดีกับพี่เด็กกายะปตาระสุจิวะกายะปตาระดีดูจะคู่เรตีนี่ระมหูดูว่าบารีเนี่ยป้องสัตว์ทาระเราเนอะ มหาบุรีวะเส้นเย่อันนั้นเย่อายาดายเย่อ้อสายเย่สุดเลยปองไรเดียวมหาบุรีวะเย่อุปาดายุรีวะเย่ปองไรสิกุแต่ข้าเต็มสิบเจ็ดที่เจ้าชีวิตได้อยู่แค่ไหนกูเอริกูเรามาที่ยินดีในเนี่ยกายปตาระกูจีอยู่กันที่ไหนเป็นคู่เพื่อนเสกคู่เพื่อน เอริเสกุสุกเลยฮะตรีเสนะดูปอนะกะละลายีจีสุเรนนามเนปอนะตู้กุกะละลายีจีดูขอนมีเงินพากันด้วยตู้ด้วยลูกขอนสเปนเนอุบันส์มีเนลาดันดูสเปนเนอุบันะตัดว่ามหัศ เอริสเปนเนอุบันปองสันนี่เด็กปองมาฮอดีทรีสิกลีเนตียูดิพิลาดิลมาถ้าเกิดว่าบอกลูกศิษย์คุกิบยอนนี่เด็กกล่าวสุดาเลยน่าเล่นดิสเปนเนอุบันเป็นยาชีชีตัดว่ามิวสิกจานะบ้ามาทูชาลามิชิถ้าตั้งดีรู้จักสัวบอกลูกยา คุกิกาจันยมพมาบิวบัวบีโรกลาวสาบิเลวเนาะเอ็ดสเปนอุบันเป็นยามาเวชิชิแต่เรื่องสิ่งเหล่านี้ก็possibilitypotentialityเช่นไหนเนี่ยอันนี้ถ้าจะคุกออกมาดูตรีดีมาเวทาดีดูยาแต่เรื่องเนี่ยสเปนอุบันเนี่ยจะช้าสิคุกิได้บันเนี่ยสเปนอุบันเนี่ยถ้าเรื่องสเปนก็ไปดูว่า โอ้ทะเลล้อมลูกคอนถ้าสวายลูกมีไหมเอริปอมมาตีทางกันมาทะเลทะเลสุราลีจารุมาแต่ลูกเมียเลยยามอยู่มหกบุปปริตรีสิกลีเนี่ยเสียดติกลีเนี่ยคนอะไรพี่อะไรกายะทัตตะกะกะละกายะเนี่ยดีมาพิวทาร์เลยทัตตะกะกะละ เสกุยกเสกุปองน้าหาเรียวัตถุรู้สุดเลยเสียมีอาอันนี้เนี่ยชาวยามเนี่ยยกลีเนี่ยอาปองมาโกหกเสกุเอาละวัตถุเด็ดกะคือแต่พอไม่พี่ไม่จามา
အမျိုးသားအမျိုးသမီးအဖြစ်အချိန်ခံယုတ်ကလေးနဲ့အဲအချိန်ခံယုတ်ကလေးပါဝင်ဖွဲ့စည်းထားတဲ့ယုတ်ကဆယ်ခုဆိုတော့အားလုံးယုတ်ပေါင်း30ခုအဲ့ဒီယုတ်ပေါင်း30ခုဒီယုတ်ပေါင်း30ခုကဘယ်ကရလာတာလဲဆိုတော့ကံကထုတ်လုပ်လိုက်တာကံကထုတ်လုပ်လိုက်တာကံကနေမျိုးစစ်ချပြီးတယ်ဒါကြောင့်မလို့ အဲ့ဒီယုတ်တွေကိုကမ္မဇယုတ်လို့ခေါ်တာဘောနောကမ္မဘယ်သူကမလုံနိုင်ဘူးကံကလုတ်ပေးလိုက်အဲ့ဒီကံကလုတ်ပေးလိုက်တဲ့ယုတ်ကလေးနဲ့အတူသတိစိတ်ကိုရောဘယ်သူကလုတ်ပေးတာလို့ဆိုကံကလုတ်ပေးတာဒါကြောင့်မလို့သတိစိတ်ကိုလည်းဝိပါကလို့ခေါ်တာဝိပါကနဲ့ကတ္တတာရူပစာပေအလုံးမှာကတ္တတာရူပဆိုတာ ကမ္မဇယုတ်ကိုပြောတယ်အဲ့တော့ကံတရားကဖန်တီးပေးလိုက်တာယုံနဲ့နံနဲ့နှစ်ခုပေါင်းစပ်ပြီးတော့အမတန်သိင်းနေတဲ့ကလလရေချီဆိုတဲ့အနေထားနဲ့မိခင်ရဲ့စပန်အိုဗန်လို့ဆိုတဲ့ဆွိုင်းပေါ်မှာမျိုးစိတ်တွေကြာ ไอ้เทมันจิยุคติปาละได้ยุคติကိုကြည့်လိုက်လို့ရှိတယ်။တရင်စိတ်ကလေးနဲ့အတူဥပတ်တဲ့ยุคติဟာကံတစ်ခုတည်းကထုတ်လုပ်တာဖြစ်တော့ကြောင့်ကံမစားယုတ်ကိုခေါ်တယ်။အဲ့ဒီကံမစားယုတ်ကလေးတွေကိုကံကတခါတည်းပဲထုတ်လုပ်တာလားလို့မေးစရာရှိတယ်။မဟုတ်ဘူး။ စိတ်ကိုယ်တော့ကံကဖြစ်စေပြီးတော့ရုပ်ချတော့ကံကတခါတည်းထုတ်လုပ်တာမဟုတ်ဘူးအချိန်ချင်းထုတ်လုပ်တာအသက်80နေရာမဲ့ပုဂ္ဂိုလ်ဆိုလို့ရှိရင်နှစ်ပေါင်း80ထုတ်လုပ်နေမှာပဲဒါထုတ်လုပ်တဲ့အခါမှာစက္ကန့်တိုင်းစက္ကန့်တိုင်းထုတ်လုပ်တယ်ပါဠိစာပေအနေနဲ့ပြောမှဆိုရင်ခဏနေခဏနေတဲ့ every moment ပရိသန်နေစိတ်ကလေးမှာ 3 moment ခဏလေးသုံးလို့ရှိခဏလေးကဘာလို့ဖြစ်တဲ့အခိုက်ကလေးဖြစ်ပြီးတော့ဒီနေတဲ့အခိုက်ကလေးဖြစ်သွားတဲ့အခိုက်ကလေးအခိုက်သုံးလို့ရှိဖြစ်တည်ပြက်အခိုက်သုံးလို့ရှိဖြစ်နေတဲ့အခိုက်မှာလည်းပဲကံကကမ္မစာယုတ်ကိုထုတ်လုပ်လိုက်တယ်ဆိုတော့ပရိသန်တဲ့အရေးစိတ်ရဲ့ ဥပက္ခဏမှာလို့စာလို့ပြောဖြစ်နေတဲ့အခိုက်ကလေးမှာကမ္မဇယုတ်ဘယ်လောက်ရှိ30ရှိဟုတ်ကဲ့အဲ့ဒီပရိသတ်စိတ်လေးရဲ့ဌိကနာတီးနေတဲ့အခိုက်ကလေးကနောက်ထပ်သူကထုတ်လုပ်လိုက်တဲ့ဆိုတော့ဒါဘယ်ပေါ့60ဖြစ်သွားချောင်းဆယ်ဖြစ်သွားတခါပရိသတ်စိတ်ကလေးပြတ်သွားတဲ့အချိန်ပိုင်းလေးဟာဌိကနာလို့ခေါ်တယ် အဲ့ဒီဌိကနာလေးမှာလည်းပဲကမ္မဇယုတ်ကထုံးလုပ်လိုက်တယ်ဆိုတော့ဘယ်လောက်ဖြစ်သွားလဲ60ဖြစ်သွားအဲ့ဒီနှုံသားနဲ့ကမ္မဇယုတ်တွေဟာတိုးနေတာဒါကြောင့်မို့ခဏိခဏိခဏတိုင်းခဏတိုင်းဥပက္ခဏမှာလည်းထုံးလုပ်တယ်ဒါစိတ်ရဲ့ဥပက္ခဏမှာဘယ်သူကထုံးလုပ်တာတော့ဆိုစိတ်ကထုံးတာမဟုတ်ဘူးကံကထုံးနေတာကံကအရှိန်အဝါအမတန်မှကြီးမားတယ် အဲ့ဒီအနာဂျီပါဝါနဲ့ကံကနေပြီးတော့ကမ္မဇယုတ်ကလေးတွေကိုစိတ်ရဲ့ခန္ဓာတိုင်းခန္ဓာတိုင်းမှာထုတ်လုပ်ပေးနေတာဖြစ်တော့ကြောင့်ပရိသေစိတ်ကလေးအတွင်းမှာပဲရုပ်ပေါင်း60ထုတ်ပြီးသွားဟုတ်ကဲ့ရုပ်ပေါင်း60ထုတ်သွားထုတ်တူပဲဘဝင်စိတ်လေးဖြစ်လာတဲ့အခါနောက်ထပ်30ထက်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 ဟောမြားကြီးပဲအဲ့ဒီနီးနဲ့ ပြတ်ပြီးတော့ကြည့်ပြီးတော့တောင်မျိုးဆရာတော်ဘုရားကြီးရေးတဲ့ဝီထိနဲ့သုံးချက်စုဘာသာတီကာဆိုတဲ့အထဲမှာရူပဝီထိယုတ်ဝီထိဆိုပြီးတော့ရေးထားတာရှိတယ်အဲ့ဒီစာအုပ်ကိုကြည့်မယ်ဆိုလို့ရှိရင်လည်းခဏပြောတယ်ပရိသေရေခဏမှာယုတ်ပေါင်း30ဥပက္ခဏမှာယုတ်ပေါင်း30ဌိကနာရောက်တဲ့အခါကျရင်ယုတ်ပေါင်း60ဘင်္ဂနာရောက်တာတဲ့အခါကျရင်ယုတ်ပေါင်း60
ตู้ตู้ตั้วบ่คณะนี่เนี่ยตั่วไปแล้วจ๋าล่ะสิเสวยษาได้ปุพพะอะไรมาฉิคณีคณีปฏิตันติภูปาทายะคณีคณีตมุฏฐาเปติปิรมัตถะติงาจ๋าปริตรีเยอุปกัณณีสะพี่แล้วขณะใดขณะใดเลยอ่องเดียวเลยสิสักกันใดสักกันเนี่ยถုတ်เลยเอ้อแล้วที่อย่างนี้ ထုတ်လို့အာကောင်းနေပေါ့ကံကရုပ်တွေကိုထုတ်တယ်ဒါကြောင့်မို့လူခန္ဓာကကြီးထွားလာလူခန္ဓာကိုအလုံးစုံဘယ်လိုလုပ်အကောင်းထည်ကြီးဖြစ်နိုင်လို့နော်ထက်ထက်တိုးလာဒါဖြင့်တိုးလာတာတွေကမပြောက်ဘူးလားဆိုသူ့တက်တန်းလေးနဲ့သူပဲပရိသေရရဲ့ဥပက္ခဏမှာထုတ်လို့လိုက်တဲ့ယုတ်လေးကစက်ခွန်နှစ်ချက်သို့မဟုတ်ခနဲ့ငယ်50တစ်ချက်ပြည့်တဲ့နေရာမှာသူကချုပ်သွားချုပ်သွားပြီးနောက်ထပ်မလာတော့ဘူးသူကတ
ไอ้เด็กน้องเบงก็น่ามาทุกข์ได้ฮะตู้เลยตะคณะเปลี่ยนไปแล้วจ่ายไอ้เด็กซะตัวทุ่งลงหมู่นี่ก็แลไม่ได้อเส้นเส้นเส้นไม่เป็ดทุ่งนี่ล่ะซะรอ แต่บริเดรีมาพิเศษเช่นกันกรรมสายุติหูเจ้านะนับไปมาป้อนอะไรกรรมสายุติสี่เดือนสักครู่ปัตตาราหรือยศีอจิยุติโตตาปัตตาราหรือขานาปัตตาราหรือมีกันเยาวันเนี่ยมาตรีเดวีเลยค่ะสัตติสัตตภัตรเราจะมาพิจารณาเนี่ยกรรมสายุติอาศัยเลยเอริกรรมสายุติหันเลยเว้ยที่ได้เว้ยเส้นเส้นไม่เปลี่ยนเพี้ยทุกเลยนะ ดูเรียกเยสิปตาระอจิยุคลีกูไอ้หนูนาเนี่ยเวทเท่าดีเลยเจ้าเดชหางาเปียตัวเลยอติปอนาเรหาสาโชตัวบ้านเนี่ยอุปมาดูรู้สิมีเยสีเนี่ยล้านตันดูเลยยี่จีตัวจีเยสีเยรีมีเอ็ดด้วยเนี่ยมาเว้ยตัวเด็กคนนั้นก็ดูเลยยีล้านสมห้องคนนั้นดูเลยยีมีสิ่งเดียวแต่หนูนาเรยีก็มีเราเลยเลยไอ้ใจเวสินาจี เมื่อรู้งานเมื่อลงล่าสุดหกดอกอันนี้ฮะที่เปลี่ยนตัวมีนอกจากอันเดียดเดียดแล้วตัวดอกก็ปีเดียวก็ปีสระปงดูเท่านี้แล้วสระนั่นไม่ได้ด่าไม่ได้รู้ว่าด่าไว้ลูกเทนี่ด่ายี่ห้าเลยที่ได้ไว้สระยี่ห้าเลยที่เปลี่ยนตัวมันไม่ได้รู้ดีมีจี้อาผู้เชี่ยวชาญอะไรสิ่งนี้เราเว้นในที่เราไปเปลี่ยนจ้า เอ้ที่ตัวนี้กูน่าเนี่ยถ้ารู้สิปริตรีสิ่งเนี่ยใหญ่หนุ่มชิลล่าเนี่ยกรรมบุญเมตตากรรมสายโยมต้องใช้สิเลยเอริปริตรีเยอุบาคณามาสรุปสิการงัดทุลุ่งเดียวดมิวได้แบบสิเลยปริตรีเยอุบาคณาจารย์จังจะคุปปอนะ ไอ้ที่กรรมสายุทธิเรามาบาปานารู้สึกตีโสตะลูกขอเรื่องอุดุปาละเนาะปริตรีสิกลีเนี่ยดูอุบัติเหตุกายะเดนกากะละวัตถุเดนกากะละบาวะเดนกากะละสุริเทมาโยตงเสริมาบาปารู้สึกตีโสตะลูกขอเรื่องอุดุลีบาไอ้ที่อุดุลีดี ปริตรีสิ่งนี้เนี่ยตัวพิจารณาพิจารณาการงานทุนอะไรหรือปริตรีเยอุปัคณะมาตัวปอนอะไรปริตรีเยที่คณะยาวได้ขาจรตัวก็ยาวได้คือพิจารณาไปเรื่อยๆเปลี่ยนไปเรื่อยๆเปลี่ยนไปเรื่อยๆทุลุ่งเลยเปลี่ยนตีโสดะก็อุดุสายุกุทุเดอ๋อตีโสดะก็ปริตรีสิ่งเนี่ยตัวอุปัคณะเนี่ยตีโสดะคือ อุดุลีกาปริตรีเยที่คณะยาวปีสุเรเฉยมาตัวสวยตัดดีดีพิจารณาตัวพิจารณาเฉยงานเราไม่ท่องไหนมั้งพิจารณาตัวขณะเด็กนั่นนารันเนี่ยเดียร์เนี่ยตัวที่คณะสุรายาวยาวนารันเฉยมาอุดุจอมพิจารณาโยกุตัวท่องลงไหนเนี่ยสุรายุติมีอาชีพอะไรกรรมบ่มเมตตาเด็กคือปริตรีเยที่คณะจะเราอุดุบ่มเมตตาอุดุจอมพิจารณาโยกันเด็กคือพิจารณาเนี่ยเป็นคู่พิจารณา
นักครูเชื่อตัวนี้เอริปริตรีสิกลีก็รู้เยอะกว่าไม่เท่าไหร่เลยตัวนี้ปริตรีสิกลีน่ามาพิจารณาสิกลีก็พาเขาลงสู่ภูมิสิ่งก็ขอดปัจจุบันเราสิกลีก็ได้ปริตรีลูกขอไล่เขาน้องสิจารณ์นั้นไม่จำเป็นเลยพาลงภูมิก็ภูมิสิ่ง เพราะว่ามาเช่นตามอุดรจะเอาหนูสูงดีเสียงอยู่แบบทับเช่นปฏิทินเสียงเนี่ยเป็นเสียงสุดาดูดูไปลุกย่อละเอริเป็นเสียงเกลี้ยงตุ้บเช่นนั้นเป็นเช่นนั้นจริงยกติดติดกูทุกเดย์เอริยกจานอ่ะเสียงจะใช้ยกกูขอเลยที่ปฏิทินเรื่องอุบาคณามากรรมใช้ยกจะมีอะไรแบบสิเดที่ปฏิทินเสียงที่คณะเนี่ยเป็นคณะยาวเลยขนาดเราอุรุษายุติปาลามยัง อุดรยามเช่นเดียวกันดูแลเลยปัจจุบันเขาเห็นสิ่งเหล่านี้ยาวแล้วเลยขนาดเราสิ่งที่ใช้อยู่ดูแลเป็นคู่ชีวิตต้องมุ่งเชื่อตัวเขาก็อาศัยอาหารสาบิสุเรเช่นจันทร์อาหารใช้อยู่ทั้งหมดเลยเลี้ยงผู้ชายปีศาจจะอิมัตตากายตาลุสุระเอริยูดิอุบยอนะเอริยูดิอุบยอนะจี ปฏิทินเรียกอุบาคณามาพิจารณากรรมสายุตมิวเรเวชีปฏิทินเรียกที่คณะเพื่อคณะยาวได้ขนาดเราการเมษาอุรุษะนักครูไม่พิจารณานักครูพิจารณ์เพราะเว้นเสียยาวนานได้ขนาดเราเป็นนักครูพิจารณ์ต้องครูพิจารณ์เอร่างอุจิญญ์บีโรปัญญาเก่าจันยิมาเอกสักกายะทีสักกายะตีสักกายะสตูสักกายะ ปาลีเนสุยุทธิการาชิเอกาซาสุเจ้าหนุ่มคู่เรียนจอมพิเศษเยอะเอร่างาปริตรีเสียอุปัคณาอุยิญญ์มีรบจอระเอริเอกาซาสุเรียกหาปริตรีเนอุปัปยังบีรบเชิดทางเชิดด้วยจอมบ่อาลียามปุริสัตตาปุริสัตตาได้อิมาตากายตาจูบีรบพิเศษ เอ็นดูจูบีรอบเสด็จกรรมสายโยโก้ไปดูการเท่ากูจูดลงโซโลชิบางเวนไซกันเนี่ยเท่ากูจูเลยบางเวนไซกันตู้นอมาปอระเนาะตู้นอมาปอเลยบางเวนไซจะมาลุตู้หาเซเลชันตังเวียเลยปอถามเยอะละแต่แกยังบางเวนไซมาพิจารณาอุสโลชิบตู้เซเลชันตังเวียว่าอะไรยังไงแต่บางเวนไซกันเท่ากูจูเลยไม่ใช่สัตว์เป็นสิ่งอะไรเยอะ บางวันสิ่งนี้พี่เราเท่ากูพิจารณาดีด้วยจ้ะคนนั้นก็ทุลุไลเด็ดที่เอกสารกายาลุสุเลยกรรมสายุอปองหากรรมสายุอปองหาปัจจุบันบางวันสาเร็จน้องน้องต่อสิ่งนี้ก็ดูดูเท่ากูพิจารณาลุเซเลชันต่างเวียไม่ใช่เลยสักตัวทุกทุกเวปริตรีเยอุบาคณาที่กันนั้น อุบาคณาที่คณะเนี่ยเป็นคณะยาวเลยขนาดเราอุดูการทุลุเดียวดีพอละเอริอุดูการทุลุทุลัยเดียวกูปัจจุบันผมเห็นสิ่งการนี้บีโร่พิศาจจะตัดทิ้งเนี่ยเชื่อจุดว่าเลยปัจจุบันผมเห็นสิ่งที่น้ำมาเชื่อไปไม่รู้เชื่อว่าจุดเด่นเช่นเนี่ยการเมษายุอุดูสายุดูเท่ากูจุดทางบาร์เลยดาวเปล่าละเนาะ เราปัจจุบันเป็นสิ่งอะไรอย่างใดขนาดเราสิ่งที่สายอยู่ทุกอย่างเป็นคู่เพื่อนตัวต้องคู่เพื่อนตัวเอริต้องคู่ลงผู้ดูแลเนี่ยเท่ากับยูโรสูงดูที่อาภัยงาสิ่งที่อาตุนเอากับสิ่งที่อาเนี่ยตุนเอากับเท่ากับยูทามาเลยสรุปแล้วเราอยู่ในนั้นเนี่ย mutual relation อภิญญาสักสักปีเราดีเลยแต่คู่เนี่ยแต่คู่มีผิวปีเราดีจ้า แต่คุ้มสิ่งหนึ่งแต่คุ้มสิ่งนี้แต่คุ้มไม่ใช่แต่คุ้มไม่ใช่หรอกอันนี้อย่างนี้เลี้ยงเส้นนี้สัตว์ตัวนี้เราเลี้ยงเอาไม่ใช่เลี้ยงเส้นนี้ไม่ใช่เลี้ยงเอาเจ้าความเลี้ยงเอาเจ้าตัวเองมองเอาละอ๋อสัตว์ตัวนี้สิเอ็งรู้ไหมดีที่บอกว่าเดียร์เลยมีทีวีเลยแต่คุ้มแต่คุ้มพี่น้องสัตว์ตัวนี้สิเอ็งรู้สัตว์ตัวนี้สิในเรื่องข้างมาแต่คุ้มก็ยังมวยแต่คุ้มก็นำมามวยตัวมู นักคุ้มจะลงใจดูมวยอ๋อถ้ากูยิ่งยอมมีรบกวนถ้าฮัสซาตาปุริซาตาปิซาซาตา
ยังจำไม่รู้ปัจจัยยากก็จำมาปัจจัยมาเป็นสัตว์สิ่งเดียวสิ่งเดียวนามขันธ์อะไรกันเลยปัจจัยมาเป็นสัตว์สิ่งเดียวนอนนอนนามขันธ์เดียร์อะไรกันสิ่งเดียวปฏิทินสิ่งสัตว์ที่เนี่ยอุบัติใหญ่น้องเอกสารกายะทิศกายะทิศกายะสตุสกายะวิสัสสัตตติเนี่ยเจสุปิบาลเลย จุดเด่นเพียงหนึ่งเนี่ยอยู่ที่กูน้องมาพิจารณาเนี่ยนันเดียก็เท่ากูพิจารณาเลยเด็ดทับเยอะนะเอ้ยนะพิจารณาได้ไหมสิตัวเจ้าพิจารณาลูกเจ้าเราไม่พูดเนาะเจ้าเดียร์เรียกตัวดูสิเด็ดที่อยู่ที่อาการยังพิจารณ์อุดรยังพิจารณ์เสกยังพิจารณ์อาการยังพิจารณ์เจ้าเดียร์ก็เอ้ยนะดูดูน้องมาพิจารณ์นันเดียร์เรียกชีก็พิจารณาเลยเด็ดเจ้าก็บอกว่าพิจารณาได้ไหมเจ้าจะพิจารณาได้ อ๋อแต่ตลอดมาดีไม่เช่นที่ใดตัวเราเนาเช่นอะไรสิเดียกันเช่นเช่นมาเช่นเช่นอะไรก็ได้เอกสารกายดีสักกายส่วนยกอปองนี่เท่ากูพิวนี่นะแต่ตลอดเท่ากูพิวนี่นะสำหรับมาพิวเตะที่เตะกันนี่สุดที่จะยาวได้ที่เท่ากูพิวนี่มาไม่ได้ที่เราเท่ากูพิวนี่นะพิศาจสัตว์ตัดที่นี่นักขุนสลุมสิ่งในใครแค่เจสุพิวเลยไม่ใช่เราเรียนนามเจสุพิวไหน อาจารย์ว่าลูกพิศาจจะอธิอวิเคราะห์เอ๊ะยูนันน่ะอากูพิศาจจะพิศิสุระพิศิติยากะพาเลสุนันเดียพิศิอุปันเดียกะพาโรสุยูเดียยูเดียกูนันเดียกันนี่ท้าวกูจูระ นั่นเดียดีเจ้าเดียอาเจสุพิวเลยรีเลย์เราเดรีเลชั่นชิ่นนี้เลยไอ้เราโยนนั่นนั่นสิโรพิเศษเนี่ยพิเศษปัญหาที่เรารีเลชั่นชิ่นนี้เป็นแม่ดูโยลุยาละสิโยมยาโยมยาดูเว็บยูดาที่ว่าโยทุยนี่เลยฮะเราไม่เข้าหูเลยโยเสียตัวเลยยังไม่เข้าหู ตบาว่าดูตบาว่าได้ดูตะคู่สิตะตั้งสิตะตั้งสิตบาว่าเจ้าป้องสักไม่อยากไม่อยากไปแม่ดู relation เจ้าเนี่ยจูตบาว่าเดียร์นักคู่อ่ะพี่อันนั้นเสียสันนี่เลยสิที่ตบาว่าพี่อ่ะเออเราไปทันเดียร์สุดละดูเรียตบาว่าหูเสียงพี่อันนี้นะกูตั้งนามพี่นี่เลยตบาว่าเดียร์เลยแล้วกูรู้ว่าเจ้าจูเสียตัวนี้ นั่งมาพิจารณาเสด็จดีกาเสียชีพเนี่ยนี่เรียกอยู่ดีอะไรกูคุณรู้เท่ากูพิวนี่บ้างเลยแต่แกนี่นั่นเดียร์ดีกาเท่ากูมาพิวผู้สูงเสียชีพเดียร์อยู่ดีอะไรอ่ะเช่นตอนนั้นกูไม่ใช่บ้างทับยอดเนาะพิศาจดาเสด็จดีกาดามาบุรีซาดาอิมาดากายาดาพิศาจดาพิเศษนะพิเศษยอพิศาจดานั่งมาพิจารณาเสด็จดีกา จีนามาเพื่อเดชะปัตมาปวินดุริยาปวินสิโปรเซสต์ไงไม่ได้ไม่เช่นตัวอย่างสิ่งนี้เนาะนามาเพื่อลายาเรสิ่งใดสิ่งใดก็สิ่งใดที่ลูซูเรปิเสียธรรมะนี่ฮะผู้เรียนสัตว์ใดอิมาตากายาดาจุดเด่นบิดอพิเศษนี่เดียอิยุอปองอาปิศาจใดเป็นเสนาปิศาจใดเป็นเสียตัดดิพิเศษเสียอุบากาเรโกเจสุจูดะปาเวโดอิ พิเศษอ่ะอาจารย์นั้นเสด็จไปแล้วอุปการะเจสุพิวเนจาระเอริตบาวาเดียร์ดิแต่ยุคนั้นดิโลอาจารย์นั้นเจสุพิวดีแล้วเปลี่ยนทุกทุเวเอริเสียเสด็จได้ดีกว่าปัญญาวาระจาระทักเข้าไปอะไรอย่างนี้ไม่รู้ทักเข้าไปอะไรสัก ที่เสียเสด็จได้สุดละวิรุฬมาเต็มบุรีเลยด้วยเลยกุดูยอมไม่ใช่นายมุนละอากุดูไม่ใช่นายมุนละวิเวสัยดีกริยาสัยดีสุดละอยากได้ยอมไม่ใช่นายอ๋อไอ้ที่ต้องอยู่เนี่ยทักเข้าไปไม่สรุปสิปิศาจดากุตลาขันดาปุริศาจดาอิมาดากายดาปิศาจดาปิเศษนะปิเศษกุดโลอยากได้ กูดูอันนี้อยากได้เชื่อชื่อเยอะสุดละอยากได้ทอดูเวอากูตลาขันดา
Pisazada, Agudala, Kanda, Purizada, Ibada, Gaida, Pisazada, Pisina, Piseo. Abian Landilula. Pisazada, Garia, Yagada, Kanda, Vipaga, Yagada, Kanda, Garia, Yagada, Kanda, Purizada, Ibada, Gaida, Pisazada, Pisina, Piseo. Gudala, Agudala, Abyagada, so we take Quebi of Pinyawarama to the Hobia. Who they say like that, Pinyawara? Pisan did that or pump your leg. Pisazada, say that, say that, the Gadama. Purizada, Imada Gada, Pisazada, Pisay, not Pisayo. E. Patansura, Jupate Kama, or Darigu Pyorama, Lalu, Ti. A John Jua, Rose Set the Beer, Nija. The Wawa de Aria, the Kunaku, Ponsa Beer, the Rose Set the Beer, Nede Suda. The Wajabo, Madame Yejiba, eh? And I knew the Wajama. Pretend they are ye, Linemu. Pretend they are ye, Jeffyamu, Nenemu, Sude, and Nidana Vangu, Tishi Jama Shiba. Don't move losing, no. Narama, busy, not busy all of a jam, Babio Mamadima, Moku, no? Busy, on a day, done ever be the mamma. E. Kukanago, a blind look up for glory. Daddy will be only a man now. That's it, Dandoari, my she. Yotaman in Nandoaria, Bian Landi Lucetuanita. Judy Pinin did it, Yotamari, oh. No, my chillad in Nandiariga, Tilu. A Tauku beauty, a Jesu puny bala, Lusura. Pisazada, Pisci, Lila, Jemption, Pisci, my money. Eddie Pisazada, Pisci, a Tauku beauty, Sureniama, a Tauku, a beau kayade, Yodiaga, le Tinsasi, ame, a Tauku beauty, Pisci, dia, le Tinsasi, ame, she ne kai, my Jesu beau, young, apti. Magema guagin, she, Jesu beauty, the dojo, awigata. Jonan and Ponsalo Mayalo will be yoga. Jordan Pinin needed Yokanago. Now, my children say, say, they said, Nankanariga, a talk of you, Pisazata, or Ponlet or Pisci Lemu. Pisci Lemu. Pisci Lemu Powin, but that needed. A digger Pisciga or Pisazata Pisci, eh? Janet Pisci, Powin, but that. The Pisazata looks so like the chip. Yonan and Chidi Dreja, we be you dancer at the Bore Bala. She got my Jesu Bulu, a teaser at the Bore Bala, eh? My game of Guagan, Jesu Bula, the Donja, how we get answer at the Bala, eh? Only no did the Bawa de Ari. Nessa Lippy Sirema, Holy Pisia Tati, Lame Unit. Think Harasur at the Bawa died, a Johnny Ari got Ponsa be a Kulu. ตัวเยกว่าอะเตศีลนี่จ้ะยัตติ Any the Bawa dea that they go where do they got ah, so we are pure nature. Gavin, I look your, you go your, and now of your, and so. You nanga go, go to Kuma, I look yours, and she will. Gavin, I halo your yours, and she will. Machine, my mom is in, ah, she gone. She will. Dinner go as a son. My mom is even a blue room, ah, she. ตลอดเลยโลกหลุดได้ก็งางาหาสรดีนครเนี่ยตัดสินเลยจ้ะอย่างกันได้งางาหาเนี่ยตาจมูกยัสสะพยาก็อหัมมะปริยุทธายีหลุดได้ก็ยุทธยันนันเตยอะไรบ่มางาลุสรแล้วหล่นหมู่จีซูนี่หมู่งาหาลุสรอถิญยอกนี่หมู่ฤเนี่ยที่ตบาวะเตยอะไรหล่นหมู่คันเนี่ยได้ด้วยจ้ะยัสสิเลยลำมาลุ อมันเตยก็ไม่ได้ไหนญาณรู้เด้เออ
ဘာဝတရားတွေကိုဘာဝတရားတိုင်းစဉ်းစားနိုင်မယ်ဆိုလို့ရှိရင်ဒီလောကမှာတတ္တဝါဆိုတာမရှိဘူးဆိုတာဟုတ်တယ်သူတဘာဝတိုင်းငါတို့ပြောစရာလည်းမရှိဘူးငါတို့ပြောစရာမှမရှိငါဟာတို့တိမ့်ပိုက်စရာလည်းမရှိဘူးပြက်သွားလဲဆိုရင်စရာမရှိဘူးဖြစ်လာလဲဝန်တာစရာမရှိဘူးတဲ့သို့တော်လည်းပဲအဲ့ဒီအတွေးတွေမဖြောင်းနိုင်သေးတဲ့ညလူတွေဟာ ကိုယ်ကိုယ်တစ်ခုဖြစ်ပြီးဆိုတော့စိုးရိမ်စိတ်ကလေးတွေဖြစ်လာတာနော်ကောင်းတာဖြစ်ပြီးဆိုရင်ဝန်တာနေချာမကောင်းတာဖြစ်ပြီးဆိုရင်စိုးရိမ်ရပါဖြစ်လို့ကောင်းတာဖြစ်ပြီးဝန်တာမကောင်းတာဖြစ်ပြီးစိုးရိမ်နာလဲလို့ဆိုလို့ရှိရင်အခုပြောတဲ့အတွေးလေးတွေမပြောင်းလို့ပဲငါဆိုတဲ့အတွေးငါဆိုတဲ့အတွေးအဲ့ဒီအတွေးဟာလွယ်လွယ်နဲ့တော့ဖြည့်ရှင်းလို့ရမှာမဟုတ်ဘူးတဲ့လွယ်လွယ
ตัวเนี่ยเนาะเปี่ยวมาบ่ฮู้ผู้วัดตันเตียก็แม่นิดล่ะเนี่ยอย่าหาเปี่ยวชุบผู้ซะละมะตะมะคะเยเนี่ยปองดีอตวยนี่ก็เปี่ยวหมดมะตะมะคะเยเนี่ยดีอเมียนก็เปี่ยวหมดมะตะมะคะเยเนี่ยอเมียนเปี่ยวหมดไม่อยากตัวก็เลยป้องซะพี่แล้วเลิกท่าเอาไว้ซะโซ่แต่โมหะโซ่แต่เตียก็นี่ญัสิแลเนียงเลิกท่าเนี่ย ငါတို့ထင်းနေအောင်ငါဟာတို့ထင်းနေအောင်အဝိဇ္ဇာကမျက်စိလဲအောင်လှုပ်ထားတော့မျက်စိတွေကလဲပြီးတော့ဟိုတဏှာဟိုမာရွဲ့နဲ့ဒိဋ္ဌိကငါတို့မြင်တယ်တဏှာဆိုတာကလည်းငါဟာတို့သွားသိမ့်ပိုက်တယ်ဟောအဝိဇ္ဇာတို့တဏှာတို့ဒိဋ္ဌိတို့ဆိုတာဒါတွေကပေါင်းစပ်ပြီးတော့လူတွေရဲ့စိတ်ကိုလွှမ်းမိုးထားသည့်ကြီးစိုးထားသည့်အတွက်ကြောင့်လူတွေဟာဘယ်လိုလုပ်ပြီးတော့လမ်းမှန်ဆိုတာကိုသိနိုင်တ
Nibbana lama jiboma mada nanya. Nibbana, nibbana, nibbana chana um yama biwa balo ii do su da tao ni ja. Tabawa ahmangu mati ibu solo shi. Daga nibbana u chana sura sakaloni ne pao lai do hoten biro tao ni ja. Ma aro. Luriya. Daga nibbana ase sura mamiya u mati ya. ชันนาสุเรสกะลงนี่เนี่ยด้วยทายลูกอติเจไฉกะลิဖြစ်ไปแล้วชันนาสุชันนาจังเอริอติเจไฉกะลิอย่างนิพพานကိုရရပါလို့ဤတို့တောင်းနေတာနိဗ္ဗာန်စိတ်ကိုမြင်မယ်ဆိုလို့ရှင်သူတွေတော်တော်ခက်သွားပါတော့เนาะအေးဒါကြောင့်မို့လို့အခုပြောတဲ့စိတ်ကိုလှည့်စားထားတဲ့တဘာဝတရားတွေကိုဖြည့်ရှင်းပေးနိုင်တာကတော့အသိဉာဏ်ပဲ အဲ့ဒီအဋ္ဌညာဆိုတာဘယ်ကစရတော့ဆိုအခုလိုတရားနာရတယ်သင်ကြားရတယ်တရားနာခြင်းသင်ကြားခြင်းဖြင့်အဋ္ဌညာလေးတွေရတဝနာပฏิဝေဒကျမ်းစာရလေးတွေအတွက်ကြောင့်ထိုးထိုးဖောက်ဖောက်မြင်လာအဲ့ဒီတဝနာပฏิဝေဒကနေပြီးတော့တကယ်လက်တွေ့ကျင့်သုံးပြီးတော့အချိန်ပေါင်းများစွာဆင်ခြင်တွေ့တော့ဝိပဿနာဉာဏ်စဉ်နဲ့မြင့်ပြီးတော့ သမာဓိစွမ်းအားတွေအခုဉာဏ်နဲ့အားထုတ်လိုက်မယ်ဆိုလို့ရှိရင်တော့ပฏิဝေဒဘာဝနာပฏิဝေဒစိတ်စွမ်းအားတွေတိုးတက်လာပြီးတော့တကယ်ကိုရှင်းရှင်းလင်းလင်းကြီးမြင်သွားနိုင်ပါတယ်စတာကတော့သုတမယဉာဏ်ကစမှာပဲသုတမယဉာဏ်ပြီးလို့ရှိရင်ဘာဝနာမယဉာဏ်ဆိုတာလားဘာဝနာမယဉာဏ်လာတဲ့အခါကျတော့မှအမှန်အကန်ကိုသိချာသိပြီးတော့ခုနကပြောတဲ့မျက်စိလည်းလမ်းမနေတယ် ဒုက္ခပေးနေတဲ့သဘာဝတရားတွေကိုလုံးဝရှင်းလင်းပြပြီးမှမဲ့ဖို့နိဗ္ဗာန်မျက်မှောက်ပြုတဲ့မဲ့ဖို့ကိုမျက်မှောက်ပြုနိုင်မှနိဗ္ဗာန်ဆိုတာရှင်းရှင်းကြီးမြင်ကြရမှာဖြစ်ပါတယ်။ဒါကြောင့်မို့ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့ပဋ္ဌာန်းတရားတော်ဆိုတာလူ့ဘဝရဲ့အကြောင်းသဘာဝတရားတွေတစ်ခုနဲ့တစ်ခုဆက်စပ်ပြီးဖြစ်ပေါ်နေတဲ့ဆိုတာကိုရှင်းလင်းပြတာဖြစ်တော့ကြောင့
Joko Atoto Munanja Vase Gondati. Tadavamya Swa Tadavamya Swa Vriyangwa
Khanda-ja-va-ze. Tadva-mya-swa. Khe-yang-kwa. Khanda-ja-va-ze. Mitta-ye-jam. Tong-gap-sham. Nyan-ja-va-ze. Mitta-ye-jam. ยินยันยะวาสิเตสิจัมมาเตสิจัมมาสิจันลาสิจันลาโหยาสันดะปิวาสิโหยาสันดะปิวาสิเตสิจัมมาเตสิจัมมาสิจันลาโหยาสันดะปิวาสิ ธรรมโอตระวิเวทวานะวิทาตะเวตมุหะตาอสรามราติติบาวเนิบานังยันตุตาโรธรรมโอตระโลภะโทตะโมสัยตองกิ้นเปี่ยวจีเตยเสโกวิเวทวาวันตาสวนปะตอกจายะอนาจายะกุนโตจอกวิทาตะเวปูสาญิณอกกิเลสะสัยตอกอุปุตะมะรุติตมุหะตาเป็งจาเปตวิน ยิมะตินตะแกตุกินเส้นล้วนเปี่ยวไปเมยอองเปเผาะอกุนติอ่อนดูเส้นเส้นมันตุยผิดจะบาเสกงตะรีอาสรามระโอจินแลกวานาจินแลกินเตจินแลชินทะอะดอเตติวาวงกิเลสาหูปุคคะติงกินญิยาสิผิดเปถะอะดอนิพพานะนิพพานหูขอเอี้ยวหลอโตตารอเตยาจิกินสิกก้องวิญญาตรอเสญญาตรอติ ยันตุปารมีอสิ้นสิ้นมิเนมิญญ์เวมะลิ่นบงเตสัจยอดอมูจะวาสิกงตะติ